హాయ్ ఫ్రెండ్స్, అందరూ బాగున్నారా? చూస్తున్నారు కదండి ఈ చెట్టుని. చూస్తున్నారా పూలు చూడండి, ఫ్లవర్స్ ఎలాగున్నాయి. పెద్ద ఫ్లవర్స్ అండి, ఒక్కొక్క చూడడానికి గుర్తుగా ఓడలాగా దిగాయి, కానీ పెద్ద ఫ్లవర్స్. చెట్టు కూడా చిన్న చెట్టు కాదండి, ఇది పెద్ద మాను అండి ఇది. చూస్తున్నారు కదా పూలు గుర్తుగా, అదొక కాయ అండి. చూస్తున్నారు కదా కాయ ఎలాగుందో, చూసారు కదా. ఏదో నేతి బీరకాయలా దిగి ఉన్నాయి. ఎండిపోతే బీరకాయ ఎట్టుంటుందో అట్టుంది కదండి. కానీ ఈ చెట్టు అయితే పేరైతే నాకు తెలియదండి. చాలా అరుదైన చెట్టు అండి ఇది. చాలా దగ్గర మీకు అసలు చాలా వరకు కనిపించవు ఇవి. నాకు తెలిసి ఇవి తిరుమలలో ఉంటాయి, కొండ మీద ఏడన్నా ఉండొచ్చు. కానీ నేనైతే మాత్రం ఈ చెట్టు చూసి చాలా సంవత్సరాలు అవుతుందండి. నేను చిన్నపిల్లప్పుడు మా అమ్మ వాళ్ళు చూపించారు నాకు ఈ చెట్టుని. మళ్ళీ ఇన్ని సంవత్సరాలకి మళ్ళీ ఈరోజు చూశానండి నేను ఈ చెట్టు. అందుకని మీకు చూపిద్దామన్న దాంతో వీడియో తీశానండి. నేను ఇప్పుడు ఇది కూడాను చిన్న చెట్టు కాదు కదండి, చాలా పెద్ద మాను, పైన ఎక్కడో ఉన్నాయి పూలు కాయలు. అందుకని జూమ్ చేసి తీశానండి. చూస్తున్నారు కదా చెట్టు చూడండి ఎంత పెద్ద చెట్టు. చూస్తున్నారు కదా కాయలు కూడా చాలా పొడవుగా ఉన్నాయి, చాలా పెద్దగా ఉన్నాయి కాయలు కూడా. చెట్టే అంత పెద్దది ఉంటాయి, కాయలు ఆ మాత్రం ఉండకుండా ఎలా ఉంటాయండి. చూడండి కాయలు చూడండి ఎంత కాయలు. అది కాయలు చూడండి. చెట్టు పేరైతే నాకు గుర్తులేదండి. చిన్నప్పుడు ఎప్పుడో దాని పేరైతే విన్నాను, కానీ గుర్తులేదు. చూస్తున్నారు కదా ఇన్ని సంవత్సరాలు చూశానండి చెట్టుని నేను. చూడండి ఒక 5-6 పువ్వులు గుర్తుగా ఉన్నాయి కదా, కానీ ఒక్క పువ్వే ఎంత పెద్దదిగా ఉందో చూడండి. ఇది కింద పడి ఉంటే తీసానండి. చూడండి పువ్వు చూడండి ఎలాగుందో, డిఫరెంట్గా ఉంది కదా పువ్వు. చూస్తున్నారు కదా ఇది వాడిపోయి కావాలి కింద పడ్డాయండి. మనమైతే చెట్టు అందుకోలేము, ఎందుకంటే అంత పెద్ద చెట్టు అది. చూస్తున్నారు కదా పువ్వు డిఫరెంట్గా ఉంది కదా, పెద్ద పువ్వు అండి ఇది. ఒక్క చేతి నిండా ఉందండి పువ్వు. చూస్తున్నారు కదా చూడండి డిఫరెంట్గా చాలా బాగుంది కదా కలర్ కూడా. చూస్తున్నారు కదండి చూడండి చెట్టు చూడండి, అది ఆ పువ్వు అండి ఇది. అవి చాలా పెద్ద పువ్వు అండి. అది ఆ మొగ్గలు కాయలు చూసారా, మొగ్గలు చూసారా, మొగ్గలండి అవి కాయలు. చాలా పెద్ద మానండి. ఈ వీడియో నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. ఉంటా.